హాయ్ అండి, హలో, వెల్కమ్ టు ఫ్రమ్ ద డైరీస్ ఆఫ్ మైండ్. ఎలా ఉన్నారు అందరూ? ఈరోజు మన రెసిపీ వచ్చేసి ఆలూ పరోటా. దీన్ని బంగాళదుంప పరోటా అని కూడా అంటారు. దీన్ని ఎలా చేయాలో చూద్దామండి. దీనికి ఏం చేయాలంటే ఒక అరకిలో బంగాళదుంపలు తీసుకొని వాటిని చక్కగా కడుక్కొని వాటిలో కొన్ని వాటర్ వేసుకొని బాగా చక్కగా ఉడికించుకోవాలండి. కుక్కర్లో ఒక 5 విజిల్స్ వచ్చేసరికి తర్వాత ఒక కప్పు పిండి తీసుకొని గోధుమ పిండి, దానిలో ఒక స్పూన్ ఆయిల్, తర్వాత కొంచెం ఉప్పు వేసుకొని తగినన్ని నీళ్ళు కడుక్కొని దాన్ని ఒక ముద్దలా చేసుకోవాలండి. ముద్దలా అంటే చేతికి అంటకూడదు, అట్లా పెట్టి ఒక హాఫ్ అన్ అవర్ పక్కన పెట్టుకోవాలి. తర్వాత బంగాళదుంపలు స్మాష్ చేసుకొని దానిలో కొత్తిమీర, తర్వాత కారం, తర్వాత ఉప్పు, చాట్ మసాలా ఒక స్పూన్ వేసుకుంటే సరిపోతుందండి. తర్వాత పసుపు వేసుకోవాలి, కొంచెం గరం మసాలా కూడా వేసుకోవాలి. దీనిలో వేసాను, చూపించలేదు. దాని తర్వాత దీన్ని గోధుమ పిండిని పలుచగా చేసుకొని దానిలో ఈ బంగాళదుంప స్మాష్ చేసి పెట్టుకొని దీన్ని ఫస్ట్ రౌండ్లా చేసుకోవాలండి. రౌండ్లా చేసుకొని తర్వాత దాని మీద కొంచెం పిండి అద్ది తర్వాత కొంచెం పలుచగా చేసుకొని చపాతీ కర్రతో బాగా రుద్ది పలుచగా చేసుకుంటే సరిపోద్ది. చేసుకుంటే తర్వాత 1-2 సార్లు తిప్పి తర్వాత దాన్ని కొంచెం పలుచగా చేసుకుంటే సరిపోతుందండి. పలుచగా చేసుకున్న తర్వాత ఒక దోశ పెనం వేడెక్కాక దాంట్లో ఈ పరోటాని వేసి సిమ్లో పెట్టే బాగా చేయాలండి. ఎందుకంటే లోపల పిండి ఆల్రెడీ మనకి బంగాళదుంప ఉడికింది. కాకపోతే ఏంటంటే కొన్ని మాత్రం ఈ కొత్తిమీర అలాంటి పచ్చి ఉన్నాయి, కాకపోతే ఈజీగా వేగిపోతాయి, లోపలే ఉడికిపోతాయి అన్నమాట. సిమ్లో పెట్టుకొని ఒక 2-3 సార్లు తిప్పుకొని మనకి ఇష్టమైంది ఆయిల్ అయితే ఆయిల్. దీనికి బెస్ట్ కాంబినేషన్ వచ్చేసి నెయ్యిని కనుక వేసుకుంటే సరిపోతుంది. ఒక స్పూన్ కానీ ఒక స్పూన్ ఈజ్ ఎనఫ్ అన్నమాట. వేసుకొని బాగా, ఎందుకంటే సిమ్లో, ఎందుకంటే హైలో పెడితే ఏమవుతుందంటే లోపల పిండి అలానే ఉండిపోద్ది, పైన మాడిపోద్ది అన్నమాట. అందుకని కొంచెం దీన్ని కొంచెం బాగా వేగాక ఒక సైడ్ మాత్రం నెయ్యి రాసుకుంటే సరిపోయాక చూడండి, ఇట్లా 2 సైడ్స్ సరిపోద్ది అనమాట. బాగా చక్కగా వేగిపోతుంది. ఇదిగోండి మన తర్వాత దీన్ని పెరుగుతోటి లేకపోతే బెల్లంతో వడ్డిస్తారండి. పెరుగు చట్నీ రైతాతోటి ఉల్లిపాయలతో చేస్తాను. డూ లైక్, షేర్ అండ్ సబ్స్క్రైబ్. థ్యాంక్స్ ఫర్ వాచింగ్. బాయ్. థ్యాంక్ యూ.